ติโก ผู้มีความอดทน ย่อมเป็นที่ชอบใจของคนอื่น จิตตัสสะ ธรรมโถ สาธุ การฝึกจิตเป็นความดี เตระปัตตัง ยะถา ปริหะเรยยะ เอวังสจิตตะมะนุระรักเข พึงรักษาจิตของตนเหมือนคนประกอบหรือประคองบาตรเต็มด้วยน้ำมัน ฉะนั้น เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี แก่ครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า สามเณรแม่ชีขะโยม อุบาสก อุบาสิกา ผู้ตี้ก่ำลังเปิดเครื่องฮับฟังรายก๋านประทีปธรรม ประทีปธรรมวันพฤหัสบดี วันพฤหัสบดีนี้ก็เป๋นวันพฤหัสบดีตี้ 19 ธันวาคม พุทธศักราช 2567 ตรงกับแฮม 4 ค่ำเดือน 3 แฮม 4 ค่ำเดือน 3 วันนี้ก็เป๋นวันเสียตวยเนาะ ต๋ามอันสลกวันดีวันเสีย เพราะว่ามันเป๋นเดือน 3 เนาะ 3 7 11 เสรีคุรุ สีเสากพัดเองเนาะ แล้วก็วันนี้เป๋นวันเก๊ากองตวย ต๋ามธรรมดานี่วันเก๊ากองนี่เปิ้นบ่ดีเสียผีอี้เนาะ บ่ดีเผาศพนั่นแหละ เพราะเป๋นวันเก๊ากอง แต่ว่าวันนี้แต่งก๋านแต่งงานดีเหมาะ นี่ เป๋นวันหัวเลี้ยงหมอน ว่าอย่างนั้น อันนี้ก็แล้วแต่ใผจะถือบ่ถือเนาะ ถือก็ได้ บ่ถือก็ได้ เพราะว่าพระพุทธเจ้าพระองค์บ่ได้สรรเสริญหื้อเฮาถือหรือบ่ถือ เพราะว่าตางพุทธศาสนาของเฮานั้น เปิ้นเน้นในเรื่องกรรม คือก๋านกระตำอย่างเดียว และก๋านกระตำนั้นต้องประกอบไปด้วยเจตนาก่อน นี่ ถ้าบ่มีเจตนาก็ยังบ่เป๋นกรรม ว่าอย่างนั้นนะ อันนี้ก็แล้วแต่ใผจะถือบ่ถือก็ได้ บ่มีข้อห้าม บ่มีข้ออนุญาตเนาะ ก็ลองไปอ่านพระธรรมกำสอนดูเนาะ ในพระไตรปิฎก ในอย่างต่างๆ ก็ดี เฮาก็จะฮู้ดีอยู่ แต่ก็ยังว่านั่นนะ ญาติโยมตังหลาย บางสิ่งบางอย่างมันเหมาะแก่ก๋านตี้เอาใจ๊ในสมัยพุทธกาลน่ะ อย่างตี้ตุ๊ลุงเกยอู้ว่าสมัยพุทธกาลรถมันก็บ่มีอี้เนาะ พระพุทธเจ้าจะเสด็จไปตี้ไหนก็เดินนะ เดินเอาเป๋นโยชน์โยชน์ 1 โยชน์ก็ประมาณ 4 กิโลป๋ายก้า 6 กิโลเนี่ย 6 กิโลก้า 1 โยชน์นี่ 6 กิโลเนี่ยเนาะ ประมาณนั้น โอ้ ถ้า 10 โยชน์เนี่ยเป๋นเต้าใดอ่ะ ก็เอา 6 ไปคูณ 10 อ่ะ 10 600 เนาะ 10 60 อย่างนี้ เพราะฉะนั้นมัน ก๋าลเวลามันล่วงมาแล้ว ทีนี้มาในสมัยปัจจุบันนี้นี่ มันเทคโนโลยีมันเจริญ มีเครื่องบิน เฮาจะไปต่างประเทศ ไปตี้ไหนอย่างใด ขึ้นเครื่องไปกำเดียวนะ กำเดียวก็เถิงอะ อี้เนาะ อย่างเทื่อแล้วตุ๊ลุงไปเวียดนาม ขึ้นเครื่องอยู่บนฟ้า ประมาณ 2 ชั่วโมงป๋ายก่ะ ประมาณนั้น เถิงแล้วอะ เนาะ นี่มันก็แล้วแต่ความเจริญ ความบ่เจริญ บางอย่างก็เหมาะแก่ก๋านสมัยก่อน บางอย่างก็ใจ๊บ่ได้ละ ต้องเอาสมัยบ่าเดี่ยวนี้ นี่ก็รายก๋านประทีปธรรม วันพฤหัสบดี ทางสถานีวิทยุดอยหมอกเรดิโอ ของคณะทีมงานของคุณยมดารุณี ได้ถวายเวลา หื้อพระธรรมทูต พระนักเผยแผ่ มาออกอากาศ ในเครือข่ายสถานีวิทยุ แถมหลายๆ สถานีคลื่นสีขาวเพื่อจาวประชานั่นแหละเนาะ โอ้ ออกอากาศถ่ายทอดกั๋นไป หื้อญาติโยมตังหลายอยู่ตี้ไหนก็ฮับฟังได้นี่เนาะ แถวต่างประเทศปู๊นก็ยังฟังได้ ฟังในโทรศัพท์มือถือ ใจ๊อินเทอร์เน็ต อ่ะ อันนั้นดี เทคโนโลยีมันเจริญก้าวหน้า เฮาก็ใจ๊หื้อมันเป๋นประโยชน์ก็แล้วกั๋น แต่ใจ๊ในตางตี้ดีนะ อย่างกับเฮามีโทรศัพท์มือถือ มีเบอร์อะหยังนี่นะ มันจั้งมีคนโทรมา อันนี้ก็ ตะเจ๊าก็แม่นละก่ะ โทรมา อะโหล เฮาก็อะโหลเนาะ มันฮู้จักเฮาเหีย มันว่า ตุ๊ลุง ตุ๊ลุง อันเบอร์โทรศัพท์นี่เป๋นของตุ๊ลุงก่อ อี้วะ เฮาก็ว่า เบอร์อะหยัง ลองว่ามา ว่ามา เฮาฟังแล้ว โอ้ มันบ่ใจ้ของเฮานี่ เฮาก็เลยบ่ใจ้ บ่านี้ บ่ใจ้อี้เนาะ ปิดเลยอะ คือมันจะอู้เฮาไปยาวอยู่อะ มันอู้บอกว่า โทรศัพท์นี่ ถ้าเป๋นของตุ๊ลุงแต๊ บ่าเดี่ยวนี้ เปิ้นอายัดวะ อย่างนั้นอย่างนี้วะ หื้อตุ๊ลุงไปแก้ข่าวตี้ ไปตี้ไปรษณีย์อย่างฮู้นั่นนะ เขาส่งมาหื้อ กั๋วเป๋นยาเสพติดวะ อย่างนั้นอย่างนี้ โอ้ เฮาบ่ใจ้ของเฮาอะ เฮาเลยบ่ฮับ อู้บ่เมินอะ ป๊บปั๊บเป๊บ กดไปเลย นั่นแหละ เดี๋ยวนี้มันหากิ๋นกั๋นอย่างอี้นะ สะปะสะเปดอะ หมู่คอลเซ็นเตอร์อี้กะ หมู่เนี้ย อ่ะ อันนี้ก็เป๋นเรื่องเป๋นราว เอา ต่อไปเฮาก็มาเข้ารายก๋าน รายก๋านภาษิตตี้นำขึ้นเบื้องต้น ข้อตี้หนึ่งว่า มนาโป โหติ ขันติโก แปลว่าผู้มีความอดทนย่อมเป็นที่ชอบใจของคนอื่น นี่ ผู้อดทนก็คือผู้อย่างใด ญาติโยมตังหลายอดทนก่อ พระเณรอดทนก่อ อี้เนาะ ผู้อดทนนั้นใผก็แล้วแต่ จะอยู่ในฐานะอะหยังตี้เป๋นมนุษย์ จะอยู่เป๋นนักบวช หรือเป๋นคฤหัสถ์ฆราวาส ถ้าหากว่ามีความอดทน ก็คือผู้นั้นมีจิตใจ๋เข้มแข็ง มั่นคง บ่หวั่นไหวนั่นแหละ ถ้าเฮามีจิตใจ๋มั่นคง บ่หวั่นไหวต่ออารมณ์ต่างๆ นะ ตี้เฮาได้ยินตางหู ได้ดูตางต๋า เฮาบ่หวั่นไหวต่ออารมณ์ต่างๆ เหล่านั้น บ่ว่าจะเป๋นตางก๋าย บ่ว่าจะเป๋นตางด้านจิตใจ๋ เฮาก็เป๋นผู้ตี้อดทนต่อความลำบากตรากตรำ แล้วก็อดทนต่อก๋านต่องานนะ ดังตี้ว่าแล้ว ต่อแดด ต่อฝน ต่อลม ต่อหยังต่างๆ เท่าตี้เฮาพอจะอดทนได้น่ะ บ่ใจ้ฝืนสังขารตั๋วเก่า แบบว่า ฝนตกทึกทึกทึกก็บ่ยอมเข้าฮ่ม นี่เนาะ ตากฝนตากหยังอยู่หั้น บางทีฟ้าผ่าฟ้าเผียะ ดีบ่ดีฟ้าผ่าหัว นี่เนาะ เนี่ย แล้วก็ดีบ่ดีก็มาเมื่อยมาไข้ มาเจ็บป่วย เป๋นหวัดเป๋นอานอะหยังบ่ฮู้มันอะ ไอ ไปหาหมอ หมอก็เอายาแก้แพ้ ยาหยังหื้อกิ๋น ถ้าเป๋นนักเป๋นหนากิ๋นยาก็บ่อยู่นะ ต้องใจ๊ฉีดยาเนาะ อันเนี้ยเปิ้นเรียกว่า เฮาจะไปหักโหมทับถมแฮงตั๋วเก่าล้ำไป ฮู้จักหยุดยั้ง เป๋นว่างเป๋นคราว เพราะว่าเถิงเฮาจะขยันหมั่นเพียรตรากตรำทำงานขนาดไหนอย่างใด มันก็มอกอั้นอะ มอกปออยู่ปอกิ๋น ปอมีปอใจ๊ บ่เป๋นหนี้เป๋นค่าเปิ้นก็ดีละนะ ออมแฮงออมก๋ายไว้ หื้อมันได้ใจ๊ไปเมินๆ ของหยังใจ๊มันบ่อย โดยบ่พักบ่ยั้ง มันก็จะล่อมลุเสีย ทรุดโทรมค่ำค่าไปเนาะ อย่างเนี้ย ถ้าใผอดออมไว้ก็ยังดีนะ ออมแฮงไว้ เอาไว้ใจ๊วันต่อไป ส่วนอดทนอันตี้สองก็ทนต่อทุกขเวทนา กำว่าเวทนาคือก๋านเสวยอารมณ์อี้เนาะ ตุ๊กขเวทนาก็ก๋านเสวยอารมณ์ตี้เป๋นตุ๊กข์ ตุ๊กข์ตางก๋าย ตุ๊กข์ตางใจ๋ เฮาก็ต้องอดทนต่อ เจ็บไข้ได้ป่วย คนเฮามันก็เป๋นธรรมดา บางครั้งบางที ก็มีก๋านจ๋ามก๋านไอ ก๋านเมื่อยก๋านไข้ แล้วแต่ภูมิต้านทานของใผมัน ได้สร้างมาดี หรือมีภูมิต้านทานสูง โรคภัยไข้เจ็บก็บ่สามารถเบียดเบียนเฮาได้ แต่ถ้าร่างก๋ายเฮาอ่อนแอ ได้ฮับความกระทบกระทั่งอะหยังน้อยก็บ่ได้ ก็มาเจ็บมาเป๋น มาป่วยมาไข้ อย่างบ่าเดี่ยวนี้เข้าสู่หน้าหนาวเนาะ เฮาจะไปป่อยปละละเลยหื้อตั๋วเฮาหนาวอยู่ แสบเข้าไปเถิงซวง อย่า หนาวเข้าไปเถิงใจ๋ กำเดียวมันจะเป๋นไข้ ไอคุ้ง คุ้ง นอนเมื่อคืนผมได้หลับดีนอนดี คันคอ ไอนี่ปะโธ่ ก็มันจะไออย่างปะล้ำปะเหลือ แม่อุ๊ยแต่ก่อนไอเอียกะ เข้านอนน่ะ เอาน้ำมันกั๊ด เอาน้ำมันกั๊ดมาถอกใส่มือ เอาลูบคอ เออ ก็แก้ไปชั่วขณะนึ่งก็ดู แต่บ่กิ๋นก็นะ เอาโทตังนอก ต้องน้ำมันกั๊ดเนาะ ใผไปกิ๋นได้ คิวด้วย เนี่ย ไปสะปะ บางคนก็เอาเกลือมาอมใส่บ่านาวเหีย น้ำมะนาว น้ำผึ้งตวย อมไว้ บางคนก็เอาบ่าขามป้อมมาอมไว้ ก็แก้ได้อยู่นะ ก็ดีอยู่ แต่มันก็แก้ได้ชั่วคราวนั่นแหละ ก็ยังดีอะ ดีกว่าตี้เฮาบ่แก้มันเนาะ เพราะสิ่งต่างๆ เหล่านี้มันก็บ่ใจ้ได้ซื้อหามาด้วยเงิน ด้วยทองมากมายก่ายกอง ขอกั๋นก็ได้นี่เนาะ เป๋นยาสมุนไพรปื้นบ้านปื้นเมืองเฮา เอาขิงมาอม มันเผ็ดเหียน้อยขิงเนาะ เอาเกลือ เกลือปู๊ เขาไปฮู้ได้ว่าเกลือปู๊เกลือแม่ เกลือปู๊เป๋นจาใด ก็ตี้มันเป๋นเม็ดก้อนใหญ่ๆ น้อยนั่นกะ อี่หว่า ก็เฮายังบ่หันอวัยวะเพศของมัน เกลือมันก็เป๋นก้อน เออ เก็มเนี่ยก็ตะอั้นนั่นนี่เนาะ มันมาแบ่งแยกเป๋นเกลือปู๊เกลือแม่อยู่ ต๋ามความเรียกเนาะ ก็แล้วแต่ หื้อฮู้จักมันบ่ได้ เป๋นไอกะหื้อเอาเกลือปู๊อี่หว่า อมผสมกับส้มมะนาว เอาว่าเกลือปู๊มันจะใด หื้อไปฮู้จักมันจะใด เกลือตี้เป๋นเม็ดก้อนใหญ่ๆ น้อยนะ อี่หว่า เออ ลองผ่อ เต้า ก้อนใหญ่แล้วก็เก็มขนาดเนาะ ก็ใจ๊ได้อยู่ บรรเทานะ แล้วก็อดทน อันตี้สามคืออดทนต่อความเจ็บใจ๋ ตี้มันเข้ามากระทบกระทั่งทางด้านจิตใจ๋เฮาอะ เช่นอย่างกำครหานินทา ว่าร้ายป้ายสีของคนอื่น เล่าหน้าจ๋าขวัญเฮา อย่างนั้นอย่างนี้พ่อง บางทีเฮาได้ยินแล้วก็ผิดอกผิดใจ๋เนาะ ก็มาว่าหื้อกูเนี่ยหยังเนี่ย มันเรื่องของกู มันเรื่องอะหยังของมึง ก็อย่างว่านั่นแหละ คนมันขี้อู้ ขี้โว ขี้เล่า มันเถิงอย่างนั้นน่ะ อย่างตี้ตุ๊ลุงเกยอู้หื้อฟังเนี่ย เวลาทำบุญทางพิธีทางศาสนา โดยเฉพาะอย่างยิ่งงานศพ งานหยังเนี่ย เปิ้นจะมีก๋านไหว้พระสมาทานศีลเนี่ย ฟังเตสน์ ฟังพระสวด ไอ้คนตี้มันจ้างอู้ขี้อู้ มันก็ตึงอู้ มันตึงบ่ฟังอะหยัง เฮายังได้ยินอยู่อะ เตื้อเฮาปั๋นศีลอะหยังไป เฮาก็ได้ยินมันอยู่อะ อู้อยู่ฮะ เออ ก็แปลกนะเฮา เนาะ ก็เปิ้นตึงประกาศหื้อเงียบเน่อ ใผไปอู้กั๋นเตื้อ จะได้ทำพิธีตางศาสนาเนี่ย ก็มันยังบ่หยุดบ่ยั้งเนี่ยนะ นั่นแหละมันเป๋น เปิ้นเรียกว่านิสัย นิสัย ตี้เฮาเกยว่า เหมาะมันนี่ก็ตั้งกรรมก๋านไว้สักคนก็ไม้แส้หวายเนาะ ใผอู้ไม้แส้จดกับมันอะ พอมันว่าจะใดมันจะเงียบก็บ่เงียบ เออ อันเนี้ย เผลอเรอสติ ลืมกึ๊ด ว่าเปิ้นทำอะหยัง เปิ้นเยียะอะหยัง เฮาควรจะหยุดจะยั้ง จะไหว้พระนบธรรม ทำพิธีร่วมเปิ้น เฮาไปในงานของคนอื่นเนี่ย มันเป๋นก๋านไปหื้อเกียรติเจ้าภาพ แล้วก็หื้อเกียรติผู้ต๋าย อย่างนั้นเนาะ แต่นี้เฮาไปอู้อย่างอั้น บ่เคารพในพิธีนี่ เฮาจะไปหื้อเกียรติเปิ้นได้อย่างใดเนาะ เปิ้นทำบุญ เฮาไปทำบาปเนี่ย อย่างเนี้ย อันเนี้ยตุ๊ลุงก็ว่าบ่อยๆ นะ เวลาเตสน์ก็ตึงเตสน์บอกว่าอย่างนั้น มันก็ทุเลาเบาบางไปอยู่ แต่ว่ามันยังมีอยู่นะ เพราะเหตุใดก็เพราะมันเป๋นนิสัยนั่นแหละ คนเฮาถ้านิสัยมันเป๋นนิสัยแล้วมันตึงละยาก เอาละ เพราะว่า ก้อยเป๋นก้อยไปก็ได้ สำนึกมีสติสตังค์พ่อง ถ้าว่าอะหยังต่างๆ มันมากระทบกระทั่งหยังเฮา เฮาก็ต้องฮู้เท่าทันเถิงอารมณ์ตี้มันมากระทบนั้น อารมณ์ดีกับอารมณ์เสีย เฮาก็อดกลั้นยับยั้งใจ๋ไว้ มีสติ ความระลึกได้ สัมปชัญญะ ความฮู้ตั๋ว ปัญญา ความรอบฮู้ หรือฮู้รอบ เนาะ เพียรประกอบสิ่งตี้มันดีมันชอบ เฮาก็ย่อมจะประสบความสำเร็จในหน้าตี้ก๋านงาน ก๋านศึกษา แม้จะถูกอารมณ์ตี้บ่น่าปรารถนา หรือบ่น่าปอใจ๋มากระทบเข้า เฮาก็อดทนไว้ นะ ถ้าเฮาบ่มีขันติความอดทนดังกล่าวเนี่ย มันย่อมจะเดือดร้อนฮ้อนใจ๋ตั๋วเฮานะ ใจ๋บ่มากปากบ่ดี มีความโขดความเคียดอยู่ในใจ๋ตลอดเวลา เขาเรียกว่าอารมณ์บูด อารมณ์บึ้ง อารมณ์เหม็น อารมณ์เน่า อันนี้อยู่ตี้ตั๋วใผตั๋วมันนะ เพราะฉะนั้นเฮาก็ต้องมีสติ ความระลึกได้ สัมปชัญญะ ความฮู้ตั๋วทั่วพร้อม ว่าในขณะนั้น ในขณะนั้น ในสถานการณ์ขณะนั้น เฮาควรจะทำตั๋วยังไง ต้องกึ๊ดได้อะ ไอ้คนตี้มันบ่กึ๊ดอะหยังนั้นแหละ มันก็เลยทำไปเลย อย่างนั้น เปิ้นหยุดเปิ้นยั้งกั๋นหมด เปิ้นบ่อู้บ่จ๋า เปิ้นยังตั้งใจ๋ไหว้ว่ากำ ไหว้พระสมาทานศีลหยัง แต่ตั๋วเองนั้นจะได้ว่าบ่ตั้งใจ๋กั๋นเนาะ นั่นแหละมันเป๋นนิสัยนะ นิสัยเนี่ย มันลำบากแต่แก้ยาก เอา มาข้อตี้สอง จิตตัสสะ ธรรมโถ สาธุ แปลว่าก๋านฝึกจิตเป๋นความดี ก๋านฝึกจิต ฝึกใจ๋ ฝึกนิสัยเนี่ย ถือว่าเป๋นความดีนะ ทางจิต ทางใจ๋ ทางวาจ๋า ทางก๋าย มันบ่เรียบร้อยยังไง เฮาก็ฝึกก๋าย ฝึกวาจ๋า ฝึกใจ๋เฮาหื้อมันดี หื้อมันเรียบร้อย ก๋านฝึกจิต ฝึกใจ๋นั่นก็คือก๋านทำจิตใจ๋หื้อใสสะอาด หื้อใสสะอาดปราศจากความโลภ ความโกรธ ความหลงนั่นแหละ ทำจิตใจ๋หื้อมันตรง หื้อมีคุณธรรม ธรรมตี้เป๋นคุณ คือสติสัมปชัญญะนั่นแหละ บ่หื้อยินดียินร้าย ในเมื่อเฮาหันอะหยังก็ดี โดยเฉพาะอย่างยิ่งก็บ่หื้อยินดียินร้าย ในเวลาหันรูป ฟังเสียง ดมกลิ่น ลิ้มรส ถูกต้องโผฏฐัพพะ ฮู้ธรรมารมณ์ด้วยใจ๋ ตี้มันมากระทบตั๋วเฮานี่แหละ เฮาบ่หวั่นไหวต่อสิ่งต่างๆ เหล่านั้น บ่ยินดี แล้วก็บ่ยินร้าย เฉยๆ นี่เนาะ แต่ใผพ่องมันจะเฉยๆ ได้ เวลาถูกอกถูกใจ๋ ชอบอกชอบใจ๋ ตี้กระโดดโลดเต้น ตบตี๋นตบมือ ปะโถ นั่นแหละ มันลืมสติไป แต่บางคนตี้เปิ้นมีสติสัมปชัญญะ เปิ้นเฉยๆ อย่างน้อยก็ยิ้มแย้มออกมาหื้อหน้อย ต๋อนนั้นเปิ้นบ่แสดงต๋นตั๋ว กระโดดโลดเต้นดีใจ๋จนเกินไป เวลาเสียใจ๋เปิ้นก็บ่เสียใจ๋จ๋นเกินไป นี่เปิ้นเรียกว่าคนมีคุณธรรมนะ คนมีความดี มีคุณธรรมอยู่ในจิตในใจ๋ นี่ เพราะฉะนั้นก๋านฝึกจิตฝึกใจ๋นี่มันก็ยากอยู่นะ แต่ถ้าเฮาจะทำจริงๆ มันก็บ่ยากเนาะ ก็พยายามใจ๊ความเปียร พยายามฝึกเอาอะ ของอย่างอื่นเปิ้นยังฝึกได้ งัวควายเปิ้นเอาไปใส่นา เปิ้นยังเอาไปฝึกได้ จ๊างม้า งัวควาย อย่างต่างๆ ก็เหมือนกั๋น เปิ้นยังฝึกได้ อันนี้เฮาเป๋นมนุษย์เป๋นคน แปลว่าผู้มีจิตใจ๋สูงเนี่ย จะได้ว่าฝึกบ่ได้เนาะ มันต้องได้อะ จิตใจ๋มันเป๋นสภาพตี้กลับกลอกนะ จิตใจ๋ของคนเฮานี่มันเป๋นสภาพตี้ฮับฮู้อารมณ์ก็ดี หยังก็ดี มันกลับกลอก บึดดีบึดฮ้ายนั่นแหละ ฮักษายากนะ ฮักษาจิตใจ๋ของตั๋วเก่านี่ ฮักษาบ่หื้อมันดิ้นรน บ่หื้อมันฟุ้งซ่าน บ่หื้อมันอย่างนี้เนาะ มันยากนะ ถ้าเฮาจะทำจริงๆ มันก็บ่ยากนะ มันยากอยู่ตี้เฮาบ่ทำเนาะ เฮาบ่ฝึกมันนะ มันยากอยู่ตรงนั้น แต่ถ้าเฮาจะฝึกจะทำมันจริงๆ เนี่ย มันก็บ่ยาก มันยากสำหรับคนตี้บ่เยียะบ่ทำเนาะ ฮักษายาก ห้ามยาก หวั่นไหว อ่อนๆ ง่าย เนี่ย ก็เปิ้นตึงบอกแล้วว่า จิตใจ๋คนเฮานี่มันเหมือนกับดังน้ำเอี่ย มันตึงไหลไปสู่ตี้ต่ำอยู่ตลอดเวลาเสมอ เนี่ย ไอ้ใจ๋คนเฮาเหมือนกั๋นนะ มันย่อมไหลไปสู่ตี้ต่ำ ตี้เป๋นบาป ตี้เป๋นความชั่ว ตี้บ่ดีปู้นน่ะ ตี้ดีๆ แต่มันยาก เออ เปรียบเสมือนน้ำเนี่ย มันจะไหลขึ้นนี่มันยาก เออ ไหลลงนี่เว้ย ลั่งลั่งลั่งนะ เนี่ย เหมือนกับจิตใจ๋ของคนเฮานี่แหละ ก๋านตี้มันจะฝึกจิตฝึกใจ๋หื้อดี นั่นเนี่ย มันจะต้องผ่านก๋านฝึก ผ่านก๋านฝึกมานักๆ หลายๆ นะ จึงจะทำได้ดีนะ ถ้าใผก็ดี ฝึกจิตฝึกใจ๋ของตนได้ดีนี่ เปิ้นถือว่าเป๋นอริยบุคคล แปลว่าบุคคลตี้ประเสริฐนะ นี่ อริยบุคคลเนี่ย เฮาก็สามารถเป๋นได้ แปลว่าบุคคลตี้ประเสริฐ อันนี้ก็ลองดูเนอะ พยายามทำได้ ถ้าเฮาจะทำเนาะ มันบ่ยากหรอก เออ มันจะยากได้ยังไงเนี่ยเนาะ ทำได้ ไม่เป็นไร ทำได้ เอาละ ภาษิตนำมาเสนอ เอาแหมข้อก็ได้ จิตตัง รักเขถะ เมธาวี แปลว่าผู้มีปัญญาพึงรักษาจิตของตนให้ดี ผู้มีปัญญาคือผู้ตี้มีความคิดดีนั่นแหละเนาะ คือผู้ฉลาดอะ ฉลาดรู้แจ้งเห็นจริง โดยประการทั้งปวง ย่อมจะฮู้ว่าจิตเนี่ยมันมีสภาพตี้เปลี่ยนแปลง เคลื่อนไหวได้ง่าย เอาฮู้เท่าทันเถิงมัน จิตใจ๋ของคนเฮาเนี่ย มันมีสภาพตี้เปลี่ยนแปลงเคลื่อนไหวได้ง่ายนะ และยังมีสภาพตี้ไหลไปสู่อารมณ์ตี้ต่ำอยู่เสมอ นี่ เวลากึ๊ดมันก็จะกึ๊ดไปตางตี้ต่ำตี้เลวตี้บ่ดีนั่นแหละ กึ๊ดโลภอยากจะได้ของเขา กึ๊ดตี้จะพยาบาทปองร้ายเขา หันผิดเป๋นชอบอย่างเนี้ย เมื่อฮู้ดังอี้แล้ว เฮาจึงคุ้มครองรักษาจิตไว้หื้อดี หมั่นสำรวมระวังในเวลาเมื่อเฮา ต๋าเฮาหันรูปก็ดี หูเฮาได้ฟังเสียงก็ดี จมูกเฮาได้ดมกลิ่น ลิ้นเฮาได้ลิ้มรสก็ดี ก๋ายเฮาได้สัมผัสถูกต้อง ใจ๋เฮาได้รับรู้อารมณ์ตี้มากระทบ หรือธรรมฝ่ายต่ำ อย่างเนี้ย เฮาต้องมีสติปัญญาฮู้เท่าทัน เถิงอารมณ์ต่างๆ เหล่านั้น อย่าไปหวั่นไหวต่ออารมณ์ ต้องทำจิตใจ๋ของตนหื้อหนักแน่นอยู่ตลอด อยู่เสมออะเนาะ อย่าไปใจ๋เบาเอาง่าย อะหยังต่างๆ ก็ขอหื้อยึดเอาพระธรรมกำสอนนี่แหละ ของพระพุทธเจ้าเนี่ย ไปประพฤติปฏิบัติเนี่ย มันตึงได้ มันตึงอยู่ดีสบายอะเนาะ เอาละ ก็จะขอยุติก๋านบรรยายพุทธภาษิตตี้นำเสนอไว้เพียงเต้าอี้ก่อน ต่อไปเฮาก็จะได้เล่านิทานหื้อละอ่อนนี่กำ บางทีละอ่อนก็ตั้งหน้าตั้งต๋ามานั่งตวยอุ๊ย ถ้าฟังนิทานของตุ๊ลุงอยู่กั๋นเนาะ เป๋นหยัง ฟังได้ เอ วันนี้จะเอานิทานเรื่องหยังดี ต้นมะกอกกับต้นบ่าเดื่อ ฮู้จักเนาะก้า ต้นมะกอก ดูเหมือนบ่ได้เล่าเตื้อเนาะเนี่ย ต้นมะกอกกับต้นบ่าเดื่อ อี้วะ ต้นมะกอกและต้นบ่าเดื่อ ต้นมะกอกก็คือ ยามนี้กั๋นเนาะ มันหล่นเนาะ ตี้เขาจ้างเอามาบุบบุบบิบบิบมันน่ะ หื้อมันน่วมแล้วเอามาต๋ำโซะกับน้ำพริกต๋าแดงอะเนาะ โต๊ะ เหมาะเนาะ เฮาหิงห้า บ่หื้อมันไหม้นะ หื้อมันเหลืองๆ หื้อมันพลอยๆ เหมาะๆ นี่เนาะ แล้วเฮาก็หิงพริกแห้ง บ่หื้อมันไหม้ หิงหื้อมันเหลืองๆ เหมาะๆ หอมๆ นี่นะ แล้วเฮาก็เอามาต๋ำ เอาเกลือเข้าใส่เหีย เอาหอมเตียมเข้าใส่เหียหน้อย เอาพริกลงต๋ำนี่เนาะ แล้วก็ต๋ำกับห้าน้ำพริกต๋าแดง กำนั้นก็เอาบ่ากอกสุกเนี่ยก่ะ เข้าโซะตวย โอ้ มันหยังมาเหมาะมาลำโห ลวกผักกาดผักขี้หูด ต้มกับอันนึ่งอะ นึ่งบ่าฟักแก้วตวย แล้วก็บ่าฟักแก้วนี่เนาะ นึ่งฟักแก้วตวย ถั่วปูพ่อง เอียกอะ เอามากิ๋นจิน้ำพริกต๋าแดงหอมแม่นน่ะเนาะ ตุ๊ลุงก็ได้กิ๋นอยู่โลด เขาจ้างเอามาส่งหื้อก่อย แม่นาเนี่ยจ้างทำมาหื้อ มันก็แก๋งแคว่ะ ต๋ำน้ำพริกต๋าแดง บ่ากอกตวย โอ้ ได้กิ๋นหมดเก่านะ เขาก็กึ๊ดเถิงหาตุ๊ลุงเก่าเนาะ ข้าวหนุกงาว่ะ ได้กิ๋นวันสองวันมาเนี่ย ข้าวหนุกงานี่ ถ้าจะหื้อมันเหมาะมันลำเนี่ย เฮาต้องเอาข้าวเย็นไปอุ่น ข้าวเย็นมันจะนุ่มจะนวลเนาะ ถ้าเป๋นข้าวสารตี้เฮาไปหม่าแล้วไปนึ่งนี่มันค่อยแข็งไปหน่อยนะ ถ้าเป๋นข้าวเย็นเฮาไปอุ่นนี่มันนุ่มๆ นวลๆ นะ แล้วเฮาก็ต๋ำงาใส่เกลือหื้อหน่อยเนาะ แล้วเอาข้าวอุ่นตี้เฮาอุ่นน่ะ ข้าวหนุก โอ้โห มันเข้ากั๋นดีโลด กิ๋นข้าวหนุกงาเหียก็อิ่มอะ ข้าวคือบ่ค่อยกิ๋นอะ ก็อย่างอื่นนะ กิ๋นข้าวหน้างา กิ๋นข้าวหนุกงาปั้น โอ้ อิ่มแล้ว บ่อยากข้าวละเนี่ย เออ นี่ ต้นบ่ากอกกับต้นบ่าเดื่อ ต้นบ่าเดื่อนี่ก็คือลูกมนๆ ลูกเหลืองๆ ผ่อตังนอกนี่ โต๊ะ งาม ลองผ่าผ่อตังในมีก้าแมงหวี่ แมงผิงอะเนาะ เนี่ยเขาเรียกว่าต้นบ่าเดื่อ สุกนอกงามดี แต่ข้างในมีแต่แมลงหวี่แมลงวัน นิทานก็มีอยู่ว่า ในป่าแห่งหนึ่ง มีต้นบ่ากอกและต้นบ่าเดื่อ ยืนต้นอยู่ใก้ๆ กั๋น เนี่ยนะ มีต้นบ่าเดื่อกับต้นบ่ากอก ยืนต้นอยู่ใก้ๆ กั๋น พอเถิงมาฤดูหนาว อย่างมอกบ่าเดี่ยวนี่มาเติงมาเถิงเนี่ย ต้นบ่าเดื่อเนาะ ต้นบ่าเดื่อ มันก็ผลัดใบมันออก ใบมันหล่นหมด นะ เหลือก้าเค็ด เหลือก้ากิ่งข้างล่างอะ นะ ต้นบ่าเดื่อนะ ใบมันหล่น จ๋นเหลือแต่กิ่งก้านตี้ไร้ใบ นี่ ทีนี้เมื่อต้นบ่ากอกหันก๋านเปลี่ยนแปลงของต้นบ่าเดื่อ มันก็เลยหัวเราะเยาะ ต้นไม้หัวเราะวะ มันจั้งมีวะ ก็นิทานน่ะ เปิ้นสมมุติเอาอะ มีหมู่ถ้าไปถามมันนะ เมื่อต้นบ่ากอกหันก๋านเปลี่ยนแปลงของต้นบ่าเดื่อ ต้นบ่าเดื่อบ่มีใบ ใบหล่นหมด เหลือก้าเค็ดข้างล่าง อี้เนาะ ต้นบ่ากอกมันหันอย่างอั้น มันก็เลยหัวเราะ เนี่ย เจ้าบ่าเดื่อตี้น่าเวทนา อี้เนาะ เจ้าคงต้องทนอยู่ในสภาพตี้น่าเกลียดเช่นนี้ไปอีกนานนะ จนกว่าฤดูหนาวมันจะผ่านจะหมดไป ผิดกับข้า อี้เนาะ ผิดกับข้าตี้เป๋นต้นมะกอก ข้ายังมีใบเขียวชอุ่มตลอดทั้งปี ว่าอย่างนั้น ทีนี้หลายวันต่อมานี่กะ หิมะ หิมะกับเหมยนี่มันต่างกั๋นแล้วเนาะ กับบ่าเห็บเนี่ย หิมะนี่มันจะปกคลุมลงมาเป๋นก้อนเป๋นแผ่นหนาเลยนะ อย่างบางประเทศเนี่ย หิมะลงนี่ ปะโธ่ ถนนหนตางนี่ รถวิ่งยังบ่ค่อยได้ ต้องใจ๊รถไถรถขุถนนหนตางกั๋นน่ะ รถเถิงจะไปได้เนาะ นี่แหละ หลายวันต่อมาหิมะได้ตกลงมาอย่างหนัก นี่ และหิมะก็หนาทึบก็จับอยู่ต๋ามใบและกิ่งก้านสาขาของต้นมะกอกเต๋มไปหมด นี่ ทีนี้ต้นมะเดื่อนี่สบายเนาะ ใบมันมีนี่มันหล่นหมดแล้วนี่ ต้นมะกอกใบมันยังบ่หล่นเนี่ย หิมะลงกะ ปะโธ่ มันไปปกคลุม ไปปก ไปปอกใบกิ่งก้านสาขาของมัน และในบ่าจ๊าต้นมะกอกก็แบกรับน้ำหนักของหิมะไว้บ่ไหวนี่ มันหนักนี่เนาะ หิมะเนาะ กิ่งก้านของมันก็จึงหักระเนระนาดนี่ ต้นมะกอกนะ ถูกหิมะปกคลุมใบอย่างต่างๆ กิ่งหักระเนระนาดเลยอะ เพราะมันทนน้ำหนักบ่ไหวเนาะ บ่เหลือร่องรอยอะหยังในความสวยงาม ต้นมะเดื่อได้ทีกำนี้ จึงพูด กับต้นมะกอกว่า แม่ อี่ลอ ข้าจะผลัดใบ ใบข้ามันจะหล่นจ๋นเหลือแต่กิ่งก้าน แต่นี่แหละคือเหตุผลตี้ทำหื้อข้ามีชีวิตรอดโดยไม่ได้รับอันตรายใดๆ จากหิมะ ข้าสบาย นั่นแหละมึง หันเนาะ นี่แหละนิทานเรื่องนี้ เปิ้นก็บอกว่าสอนหื้อฮู้ว่า ในสิ่งเลวร้าย ย่อมมีสิ่งดีแฝงอยู่ อี่ลอ ในสิ่งเลวร้ายนั้นย่อมมีสิ่งดีแฝงอยู่ และในสิ่งดีก็ย่อมมีสิ่งเลวร้ายแฝงอยู่เช่นกัน เช่นอย่างต้นบ่าเดื่อ นี่เนาะ ต้นบ่าเดื่อ เมื่อถูกหิมะมาปกคลุม มันก็สบาย เพราะมันบ่มีใบ ส่วนต้นมะกอกมันมีกิ่งก้านสาขา มีใบ พอหิมะมาปกคลุมเสียมันหนัก กิ่งมันก็หักระเนระนาด นี่ เนี่ยเปิ้นว่า ในสิ่งเลวร้ายเนี่ย มันก็ย่อมมีสิ่งดีแอบแฝงอยู่ ในสิ่งดีนั้นก็เหมือนกั๋น ย่อมจะมีสิ่งเลวร้ายแอบแฝงอยู่เช่นเดียวกั๋น เพราะฉะนั้น นิทานเรื่องนี้ก็สอนหื้อเฮาฮู้ว่า เฮาจะไปอู้อวดตั๋ว ว่าเฮาดีเด่นอย่างนั้นอย่างนี้กว่าคนอื่นนะ มันบ่เถิงเวลาตี้เฮาจะต้องประสบเตื้อ นี่เนาะ ตกเมื่อลุนมา ถ้าเฮาประสบเนี่ย เฮาจะยิ้มบ่ออก ใค่หัวบ่ออกอีกแล้วเนาะ ใค่อย่างนั้น อ่ะ นี่ก็เป๋นนิทาน เล่าหื้อละอ่อนฟัง หรือคนเฒ่าคนแก่ฟังก็ได้ จบไปแล้ว เอ้า บืนจะได้ประกาศอนุโมทนากะ ก็ว่าจะได้ ก็ประกาศเหียบ่าเดี่ยวนี้กะ แล้วก็เตศน์ธรรม เดี๋ยวก่อนเนาะ อันนี้ก็ขอประกาศอนุโมทนา ขอบใจ๋ขอบคุณ ผู้ตี้บริจาคจ้วยก้าน้ำก้าไฟในห้อง ในห้องส่งนี่ก็ว่าได้เนาะ ก็อันนี้ก็มียายสุดา อำเภอจุน จังหวัดพะเยา บริจาคฝากพระครูปริยัติรัตนโชติมา หรือพระมหาเสาแก้ว มาเป๋นเงิน 200 บาท สาธุอนุโมทนาเน่อ แม่สุดา อำเภอจุน จังหวัดพะเยา ขออยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ ต่อมา ก็ได้รับจากแม่แก้ว สุวรรณ นางสุพิน ชาววัฒนา แม่คำใส ตางาม นี่ บริจาคค่าไฟฟ้ามา เป๋นเงิน 340 บาท ได้รับเรียบร้อย อนุโมทนาสาธุ ขอหื้อบุญฮักษาเตวดาคุ้มครองเนาะ หื้ออยู่รอดปลอดภัย อยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ ปราศจากทุกข์โศกโรคภัย ไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป นี่นะ แล้วก็ขอประกาศอนุโมทนา ตี้ตางวัดห้างต่ำจะได้จัดงานวันเด็กแห่งชาติ ซึ่งจะจัดในวันอาทิตย์ตี้ 12 มกราคม 2568 ในปี๋หน้านี่เนาะ อันนี้ก็ได้รับสนับสนุนบริจาคมาจากคุณดวงเดือน บ้านริมราว บ้านริมลาว จังหวัดเจียงฮายนะ วันนั้นอันโยมทองศรีฝากบ่าหมูหรือบ่าหัวโค ไปหื้ออันคุณดวงเดือน คุณดาวเดือนเนี่ย เอาไปหื้อเปิ้น พอดีเปิ้นก็ไถ่ฮู้กับโยมทองศรีก้า ว่าตุ๊ลุงจะจัดงานวันเด็กเอียกอะ คุณนั้นโยมเดือนก็เลยเอาปัจจัยใส่ซอง บอกว่าบริจาคจ้วยงานวันเด็กเน่อ อี้วะ เป๋นก้าขนม เป๋นก้ารางวัลอะหยังของละอ่อน จ๋ำนวนเงิน 200 บาทเนาะ ก็สาธุอนุโมทนาเน่อกับคุณโยมดวงเดือน บ้านริมลาว จังหวัดเชียงรายเนาะ อ่ะ ขอบใจ๋ ขอบใจ๋ อนุโมทนา ทีนี้รถจักรยานตี้จะเอามาออกรางวัลหื้อแก่เด็กในวันนั้น คันละ 1,300 บาทนะ จะมีโยมคนใดพ่องนะ ก็ติดต่อเข้ามาได้เน่อ อันนี้ก็มีอันป้อหมออินทร แม่จงดี เชื้อกันทา อำเภอฝางนี่ อันนี้จะมาเป๋นเจ้าภาพรถจักรยานหื้อละอ่อนนึ่งคันเนาะ สาธุอนุโมทนาเนาะ นี่ก็มีเรืออากาศเอกหญิงพรรณวดี อาจหาญ แถมนึ่งคัน สาธุอนุโมทนาเนาะ อ่ะ บ้านเฮานี่จะมีใผพ่องจ๊า ใจ๋บุญใจ๋กุศล เอื้อเฟื้อเผื่อแผ่ หื้อเด็กได้ม่วนได้งัน ได้สุขสันต์หรรษาในวันเด็กเนาะ ก็สำหรับงานของวัดห้างต่ำนี่ก็วันตี้ 28 นี่ก็จะมีก๋านเจริญพุทธมนต์ ถวายพระพรชัยมงคลแด่พระเจ้าอยู่หัว พระวชิรเกล้าเจ้าอยู่หัวรัชกาลตี้ 10 เนาะ ก๋ำหนดเอาตี้วัดห้างต่ำ ก็จะมีเจ้าคณะอำเภอ รองอำเภอ เจ้าคณะต๋ำบล เจ้าอาวาสภายในเขตต๋ำบล หรือภายในอำเภอเวียงป่าเป้า ตางราชก๋านก็จะมีต้านนายอำเภอ หัวหน้าส่วนราชก๋าน กำนันผู้ใหญ่บ้านเนาะ แล้วก็เทศบาล อบต. อะหยังต่างๆ ตลอดเถิงอุบาสกอุบาสิกา ญาติโยมตังหลายก็จะได้เข้ามาจ้วยเหลือ เข้ามาร่วมในพิธีนั้นตวยเนาะ แล้ววันตี้ 31 วันตี้ 1 ก็จะมีโครงก๋านสวดมนต์ข้ามปี๋ ทุกปี๋ตี้ตางวัดห้างต่ำได้จัดทำเนาะ ก็จะทำอยู่ปี๋นี้ วันตี้ 31 ต่อวันตี้ 1 นั่นแหละ อันนี้ขอเจิญจวนศรัทธาญาติโยมตี้มีเวลาโอกาส มาร่วมพิธีกรรมเจริญพุทธมนต์ สืบโหราจาต๋า หื้อจีวิตของเฮามีความสุข มีความเจริญรุ่งเรืองก้าวหน้า ในหน้าตี้ก๋านงานก๋านเงินก๋านดำเนินจีวิต จะหื้อมันติดขัดอี้เนาะ ขอเจิญเน่อ มาร่วมได้ และงานวันเด็กก็ดังตี้ว่าแล้วเนาะ อ่ะ อันนี้ก็ประชาสัมพันธ์ หื้อฮับทราบฮับข่าว เอา ต่อไป คงจะได้เตศน์ธรรม แมวขนคำ ผูกตี้ 15 จบบ่จบบ่ฮู้เน่อ คงจะได้สักเกิ่งบ่ฮู้นะ เสียงก็บ่ค่อยดี มันใจ๊เสียงนัก แล้วธรรมนี่ก็หนาตวยหั้นนะ ก็บ่เป๋นหยัง หนา ป่อยมันหนา เฮาก็เตศน์เตื้อเกิ่งก็ได้เนาะ เอ้า ใผจะบันทึกเสียงอย่างใดก็เกียมไว้นะ เฮาจะได้เตศน์ละ ต่อไปนี้ ศีลเฮาก็บ่ได้ฮับก็ได้ ถ้าเฮาตั้งเจตนางดเว้น มันก็ต้องเป๋นศีลอยู่แล้ว ศีลห้าก็คือเรียกว่านิจศีลน่ะ เฮาต้องฮักษาเป๋นนิจอยู่แล้ว ฮับเตื้องฮักษาไปตลอดก็ได้ เพราะเป๋นชาวพุทธเนาะ มันต้องมีศีลห้า อ้าว ขอเจิญฮับฟัง แมวขนคำผูกตี้ 15 ได้ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาอามาจโจ สาวัตถิยัง สุวัณณาภิราหัง จะ จิตรา ราจา โหนตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมาอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากืนสอดดันตางใด แป๋งใจ๋ใสจื้นจ้อย ตวยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ ตะตะ ในกาละนั้นไส้ กั๋นอามาตย์ใหญ่ตังต๋า มาตูลสาโอกาส ขอเจ้าน้อยนาฏบุญนำ สุวรรณรังคำหนุ่มเนา ไปเป๋นเจ้าปุรีเมืองสาวัตถีกว้างใหญ่ เจ้าหน่อไท้สุวรรณรังคำ ก็ไขกำตันเล่าว่า ดูราสูเจ้าตังหลาย มาจะหมายกล่าวถ้อยมีบ่น้อยนำหนา ว่าขอเฮารานี้ไส้ ไปเป๋นเต๊าไท้สาวัตถี เฮาบ่หนีแบบเบารอยรีตเก่าโบราณ ขอฮับกำปฏิญาณโอกาส เป๋นเต๊าราชเสวยเมือง กั๋นเจ้าบุญเรืองยอดซอย ไขกล่าวถ้อยสุดกำ คนหนานำน้อยใหญ่ ฮู้แจ้งไขว่ขีญา ก็โสมนัสสาจื้นสู้ โห่ร้องอยู่ยินดี ก็มีหั้นแลนา ตะตะ ในกาละนั้นเล่า อามาตย์เก๊าปุโรหิตาจารย์ เสนาหารน้อยใหญ่ พร้อมถ้วนไขว่เจ้าเมือง โยธาเรืองมวลหมู่ อันพร้อมอยู่สนาม มีหลายลำมากเต้า จักไปส่งเจ้าบุญนำ สุวรรณรังคำน้อยนาฏ ไปเป๋นเต๊าราชสาวัตถี ยามโจคดีมาไขว่ กาละใหญ่มาตัน หน่อจอมธรรมจุมปูราช จึงขี่จ๊างอัดตั๋วดี ส่วนบุญมีปี้เจ้าบุญบ่เศร้า สุวรรณรังคำก็หนานำ จะบ่จ๊าขี่จ๊างกล้างางอน สีขาวปอนสูงใหญ่ งางอนไขว่สว้าง จากเมืองกว้างปาราณสี โยธามีแวดล้อมแหนแห่อ้อมตวยไป สู่ดงไพรป่าใหญ่ ก้อยเตียวไต่ผายพัน ถ้วน 20 วันก็รอดเมืองเกี้ยวยอดสาวัตถี เจ้าบุญมีน้อยนาฏขึ้นนั่งแต้นอาสนะแล้ว ก็อุสาภิเษกอดิเรกทูลขวัญ ยกเมืองปั๋นหื้อเจ้าและนางหน่อเนาปิมปาราชธิดายอดซอยเป๋นกู้ห้วยเตวี อยู่เมืองสาวัตถีใหญ่กว้างร่วมเจ้าจ๊างเดียวกั๋น ส่วนหน่อจอมธรรมน้อยนาถจุมปูราชบุญนา กั๋นส่งพระเศรษฐาปี้เจ้าก็ปอกเต้าคืนหลังปิ๊กมายังแก้วกู้ในตี้อยู่ปาราณสีก็มีหั้นแลนา ตี้นี้จักวรรณาจ๋ากล่าวเถิงต้านต๊าวสุทัศนะต๋นองอาจกับเจ้าชัยราชบุตตา และนางภากิญาหน่อเนาตั้งแต่ไต่เต้าผายผันจากหอจันทร์ตี้อยู่เข้าไปสู่ดงดอน แล้วสร้างนครเมืองใหญ่หื้อกว้างใหญ่เหลือต๋า ดังเล่ามานั้นไส้ตั้งแต่ไท้หนหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า ตถากิลสมเย ราชาสุทัศนะราชา ปุตตัสสะ พาลาหารานามา สหัสสะ สัพเพ อาคันตวา ปาราณสียัง ปวัตติ จุมปูราชกุมารโร วจนัง สัพเพ จานานัง ปะหุจโน นครัง ปะหิรัง ราชากูปราจัง ปวัตติ นามะ ราชะถัง อัจฉานิริเยนะ ปะหุจโน ตุนโต ภะคะวันโต เตสิโต จยะอุปราชโกธายะ อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า มีศีลบ่เศร้าขาวใส ส่วนเต๊าหอใจ๋นั้นไส้ อันเป๋นป้อเจ้าหน่อไท้พุทธา ได้ฟังกำจ๋าสุยเป่า อันอายบาปเศร้าชัยราช มาโอกาสจ๋าไข ก็ลวดมีใจ๋บ่ตั้งสติปังเวโว ฟังลูกต๋นกล่าวถ้อยว่า เจ้ายอดซอยตะลุงญาณบุญสมปานมากเต้า ผาบยักษ์เฒ่าเป๋แป๊แล้ว จักมาเอาเวียงแก้วปาราณสี กั๋วหน่อมุนีจักฆ่า จึงละกว่าหนีไปละเวียงใจ๋ผาสาท ปาอามาตย์โยธา เจ้าประจามวลหมู่ บ่ายหน้าสู่ดงดอนแล้ว สร้างนครเมืองใหญ่ แป๋งจื้อใส่แถมสี่ ว่าปุระนครว่าอั้นแลนา อันว่าเมืองปุระนครนี้ไส้ เดือดร้อนไหม้เคืองกา แห้งแล้งมาหลายปี๋ ฝนบ่มีหยาดนาย้อยหยาดน้ำ แห้งขาดเขินสาย ต้นไม้หลายน้อยใหญ่แห้งเสี้ยงไขว้ เป้าต๋านเคราะห์ตั๋วหารมาปาย อุบัติร้ายมาเติง โจ๋รมีเลิงสอดล่า มีร้ายห้ามาปอง กรรมสนองคืนครอบ บาปร้ายตอบมาตัน นาต๋นหอจันทร์เต๊าไท้ ยินเอาไม้เหลือหลาย คนหญิงใจ๋ใพร่น้อยได้ต่ำก้อยมองพราน เขาได้ยินข่าวสารบอกเล่า ว่าเมืองเก่าปาราณสี มีหน่อมุนีน้อยนาถเป๋นเต๊าราชหอจันทร์ เขาปากั๋นตังหมู่มากล่าวอู้ปึกษา ว่าขงปารานี้ไส้ สังร่อนไหม้เคืองขี เว้นกรรมหนีไปนา ตี้เจ้าหน่อราชลุงญาณ อันมีสมภารมากเต้า คนหนุ่มเฒ่าจาวเมือง อยู่รุ่งเรืองหลายหลาก บ่ตุ๊กข์ยากเข็ญใจ๋ ย้อนต๊าวห่อใจ๋นั้นใส่ ปฏิบัติไต่ต๋ามธรรม เป๋นดั่งกำมาแต่ก่อน เจ้นนะปู่หม่อนจ๋าไข ว่าน้ำเย็นไหนป๋ามันก็ค่อน น้ำไหนมันฮ้อนป๋าก็มาหนี อันว่าต๊าวปาราณสีต๋นนี้แต่ก่อนกี้เดิมมาก็เป๋นราชบุตราต๊าวเจ้าอันเป๋นเก๊าหอจันทร์ ควรปากั๋นอย่าจ๊าไปหาเจ้าฟ้าปาราณสีเจ้าปุรีหนุ่มเฒ่า แห่งต๊าวเจ้าบาปหนา ก็ปากั๋นมาบ่น้อยไหลหลั่งถอยยายยาย สู่เวียงใจ๋กว้างใหญ่แห่งเจ้าหน่อไท้โพธิญาณก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า เจ้าบาปเศร้าไชยราชได้ยินโอกาสขีญา ว่าหน่อพุทธากลิ่นกู้เป๋นต๊าวอยู่ปาราณสีเจ้าปุรีหนุ่มเฒ่าไหลหลั่งเข้ามาจู คะนิงดูถี่ถ้อยก็ต่ำก้อยมองใจ๋ โขดปันดาไฟขนาด คะนิงขวาดไปมาว่ามันสังนำหนากล้าสวก เป๋นดั่งปลวกกิ๋นขอน หรือว่าหนอนบ่อนไส้ ดั่งมอดไหม้หลายลาม ดั่งไฟลามไหม้ป่า ควรไปฆ่ามันต๋าย เสนาหลายอามาตย์ประจันราชเมืองเฮาก็บางเบาไปไขว้ ควรเตียวไต่ไปหา ยังพญาต่างดาวหรือต้านต๊าวต่างเมือง ขอโยธาเรื่องหลายหลาก กั๋นได้มากหนานำ จักไปยุทธกรรมรบผาบ จักเอาดาบฟันนาคอ อ้ายสบน้อยนาฏต๋ายดับขัดเป๋นผี เมืองปาราณสีนั้นเล่าจักเป๋นเจ้าแตนไป เจ้าใจ๋ไฟไชยราช คะนิงขวาดเป๋นหมาย ก็หื้อเสนาหลายแต่งห้าง ยังม้าจ๊างบัดเดี่ยวก็มีหั้นแลนา ตี้นั้นเสนานายบ่จ๊า ห้างจ๊างม้าตังต๋า กั๋นนำหนาพร้อมไขว้ก็น้อมไว้ตุนสาร เจ้าบาปหาญไชยราชปาเอาเสนาอาชญ์ตังหลาย ขี่จ๊างไปตั๋วกล้า เฉพาะหน้าผายผันลัดดงตันไปสู่ยังตี้อยู่ต้านต๊าวต๋นพระดาวมิถิลาก็มีหั้นแลนา อันว่าพญามิถิลานั้นไส้มีโยธาไว้หลายลาม ย่อมเก่งสงครามห้าวหาญ แล้วยังมีต๊าวราช บ่น้อยนับอันร้อยหัวเมือง โยธาเรืองเก่งกล้าตุนต่อต้าผจญ มีริพลนักโสดเป๋นตือโกฏกณนา เจ้าบาปหนาไชยราชขึ้นผาสาทหอจันทร์ อภิวันท์ก้มเกล้าไหว้ต๊าวเจ้ามิถิลา แสร้งมุสากล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าข้าแด่ต๋นผู้บานเจ้าฟ้า ยศอาจกล้าลือชา ยังมีเมืองนึ่งหนาใหญ่กว้าง มีจื้ออ้างว่าปาราณสี มีราชบุตรีงามอาจ พรรณพิราชโสภา ดังเตวดาบนฟ้าหลวงแหล่งล่ามาจู ยิ่งผ่อดูก็ยิ่งแย้ม สองฝ่ายแก้มเปียบผิวคำ งามหนาหนำบ่น้อย นางยอดซอยกิ๋นกู้ บ่มีกู้เตียมตั๋ว บ่มีผัวแนบข้าง ควรเจ้าจ้างมิถิลาไปนำมาเลี้ยงไว้ ได้อยู่ไปหอกว้าง ขอเอานางหน่อเนาต๋ามแบบเบ้าเดิมอ่อน ต๋นกับต๋นผู้ทรยศอาจ บ่ปงขาดนางมา เฮาควรเร่าร้าอย่าจ๊า หื้อโยธากล้ารบผาบ เอาหอกดาบแตงฟัน หื้อต๋นหอจันทร์เจ้าจ้าง ได้ม้วยม้างวำวาย เตี้ยงสมใจ๋หมายใฝ่ฮอย ได้นางยอดซอยสาวสวรรค์ มาสู่หอจันทร์แต๊เล่า สุขค่ำเจ๊าคืนวันแลนา ตังสุตวา ส่วนว่าพญามิถิลา ยศอาจฟังเจ้าราชยราชไขจ๋า ก็มีตัณหาใคร่ได้ยังนางนาฏไทยเกสี เจ้าปุรีธิราชก็หื้ออามาตย์ตังต๋า รีบสัญญาป่าวร้องไปทั่วห้องธานี โยธามีมวลหมู่พร้อมหน้าอยู่สนาม เสนาหลามหนุ่มเฒ่า กันเต้าเจ้าไขปันก็ปากั๋นบ่จ๊ามาพร้อมหน้าบัดเดี่ยว คือเสนาเตียวปรบผาบ มือถือดาบมาคมจา ตั้งปืนยามอกนาฏ ย่อมห้าวหาญใจ๋แข็ง หุมฟันแตงผาบสู้ บ่ห่อนฮู้ถอยหนี โยธามีอันโกรธ ย่อมร้ายโหดเหลือหลาย บ่กลัวต๋ายกาแกว่น ฮู้เต้นแล่นแตงฟัน มือมีอนันต์หลายแหล่ เต๋มจูแง่สถานเสนา จ้างสารห้าวหาญ ฮู้ฉลาดเจิงโจ๋ร บ่ฮู้หนป้ายก๊าน บ่สะต้านสงคราม มีหลายลามอาจกล้า พร้อมอยู่ถ้าดาไป เต้าหอใจ๊ยศใหญ่ หันพลไพร่หึกหาญ เต๋มสถานโหสาว ต๋นต้านเต้ามิถิรา รีบไกลกล้าขี่จ๊าง ตั๋วเอกอ้างงางอน จากนครตี้อยู่บ่ายนาสู่เมืองปาราณสี ส่วนริพลมีห้าวหาญ แห่งเจ้าชัยราชบาปหาญ มีประมาณอันหมื่น บ่เกยตื่นสงคราม ก็มาต๋ามเตียวไต่ ริพลใหญ่มิถิรา จุมโยธาหลายหลาก สองเมืองหากจอมกั๋น เสียงเนืองนั้นอดอ้าว ลัดป่าเส้าดงขวาง ไม้หนตางน้อยใหญ่หัก เสี้ยงไขว้ปังลง ก๋ายเป๋นผงแหลกเสี้ยง หมดเลี้ยนเกลี้ยงบัดเดี่ยว จ๊างม้าเตียวจะจืด ฝุ่นฟุ้งมืดบังบน เสียงริพลโห่ซาว สนั่นดาวแดนไกล กันค่ำไหนก็นอนหัน แจ้งแล้วก็ดั้นดงตัน เต้าหอจันทร์ยศอาจ ปาอามาตย์โยธา มีนำหนาอันโกด ย่อมร้ายโหดหึกหาญ ดั้นดงดานป่าใหญ่ ย้อนมักใฝ่ใจ๋หมาย นางบุญผายหน่อเนา งามบ่เศร้าเกสี ดั้นดงรีป่ากว้าง นับอาจอ้างซาววัน ดาจักผันรอดแล้ว ยังเวียงแก้วปาราณสี สามยศมีอันได้ ต๋นเต๊าไท้มิถิรา ก็หื้อโยธามวลหมู่ จอดทัพอยู่บัดเดี่ยวก็มิหันแลนา เกินว่าจอดยังแล้วตี้นอกเมืองเวียงแก้วปาราณสี เจ้าปุรียศยาว ผาบแผ่นดาวมิถิรา ก็ใค่ขี่ยากล่าวถ้อยมีบ่น้อยหลายประก๋าน หื้อโยธาหาญหนุ่มเฒ่าฮู้เงื่อนเก๊าต๋ามราย ว่าดูราโยธาหลายเหย มวลหมู่เกยผาบสู้ผจญ บ่ฮู้หนป้ายก๊าน อย่าได้สะต้านกลัวต๋าย จุ่งยังยายแวดล้อม วงแวดอ้อมก๋ำแปง หอกดาแตงเอาไว้ ตังหน้าไม้ปืนไฟ ดาบคมใส หอกว่าธนูกล้าดายิง จักธนูสิ่งหนักใหญ่ ใส่ลูกไว้บัดเดี่ยว เสนาเตียวมวลหมู่ ผลัดกั๋นอยู่เวรยาม ระวังต๋ามตางไต่แล้ว เต๊ายศใหญ่มิถิรา ก็เอาดินสอมาบ่จ๊า แต้มใส่ผ้าลายสาน หื้อราชาทูตาก๋านนำไปเข้าเวียงใจ๋ใหญ่กว้าง ถวายเจ้าจ๊างภูบาล ในลายสานบอกกล่าวว่า ดูราต้านเต๊าปาราณสี เฮามาขอไมตรีต่อถ้อย ใคร่ได้นางยอดสร้อยชายา บ่ใจ้มารบผาบ เก๋ณฑ์ขนาบอันใด จักอดใจ๋อยู่ท่า บ่เนิ่นจ๊าเหิงนาน ขอภูบาลยศอาจ ส่งนางนาฏภูวนัย แม้นว่าขัดใจ๋กระด้าง หรืออวดอ้างตั๋วดี บ่ส่งนารีหน่อเนา เฮาจะเข้าเตะจิง ธนูยิงเข้าใส่ ผาสาทใหญ่หอขวาง จิงเอานางหน่อเนา ส่วนเต๊าเจ้าหอจันทร์ เฮาก็จักฟันฟักฟาด หื้อคอขาดบัดเดี่ยวแลนา เมื่อนั้นเจ้าหน่อราโพธิญาณ อ่านลายสานกล่าวถ้อยแห่งเต๊า ถอยแดนไก๋ บ่มีใจ๋สะต้าน บ่พ่านยันเกรงกลัว เจ้าก็ใคร่หัว แย้มย้าย อยู่จะก้ายสันดี หน่อมุนีน้อยนาฏ จุมปูราชกุมาร ก็แต้มลายสานตอบเล่าว่า ดูราเต๊าเจ้ามิถิรา มีตัณหาใคร่ได้นางนาฏไท้เกสี เฮาบ่ยินดีปงขาด จักเข้าฟาดแตงฟัน ขอใค่ปานกล่าวจี้ว่าตั๋วเฮานี้ สุภาพบ่สร้างบาปเวรกรรม เฮาอาฟังกำสานกล่าว หากฮู้ข่าวหันตัน ก๋านแตงฟันรบผาบเก๋ณฑ์ขนาบเอาเมือง โยธาเรืองอาจสู้ เฮามีอยู่เหลือหลาย ย่อมสมหมายใฝ่ห้อย บ่กาดกล้อยไกลกล้า พิจารณากึ๊ดส่อง บ่แม่นจ้องกองดี ก๋านอาราวีรบผาบ ย่อมเป๋นบาปหนานำ ผิดกองธรรมแบบเบ้ารอย รีตเก่าโบราณ กันต๋นผู้บานใคร่ได้นางนาฏไท้เกสี ราชาเตวีเฮานี้ เฮาขอจี้ปันหมาย ว่าเต้าต๋ายๆ เกิดๆ อยู่บ่เหือดหลายตี้ 10 จาติมีนั้นเล่า ยังบ่ได้หน่อเนาโสภา เฮาขอจ๋าบอกกล่าวว่าขอต้านเต้าห่อใจ๋ จูงคืนไปปอกเต้าสู่บ้านเก่าเมืองต๋น แม้นว่าบ่หนอายหน้า มาอยู่ท่ารอรา จักมรณาม้วยมอด บ่อยู่รอดไปนาน กันเต้าแต้มสาลายสารเมี้ยนแล้ว เจ้าหน่อแก้วพุทธา ก็หื้อราชะตูต๋ากล้าแกว่นขี่ม้าแล่นนำไป หื้อต๋นห่อใจ๋ต้านเต้า ผาบแผ่นดาวมิถิลา ก็มีหั้นแลนา เต้านี้เต้าอี้ก็ขอยอบยั้งลงก่อน เฮาก้อยฟังสอนตวยไป ในวันผัดหน้า ก็จะได้มาเตสน์เตสนา หื้อได้ฟังแถมใหม่ ก็บังคมเล่าเต้านี้ก่อนแลนา เอ้า พูกนี้เต้าอี้เต้านี้ก่อน เนาะ เฮาก้อยอัน ฟังต่อ ในวันผัดหน้า เพราะว่าธรรมมันยาวนักอยู่โต้ บ่จบง่ายเตื้อ เออ ผัดหน้านี่ยังน้อยเดียว เอาตี้จบเหียดีก้า ยังนี่แหมเต้าใด หน้าป๋ายหน้อย เนาะ เอาจบไปเลย ฟังต่อ ตี้นั้นเต้ามิถิลาต๋นห้าวหาญฟังสารกล่าวขีญา มีโกธาโขดไม้จ๋ำพลไพร่ตังหลาย อันหยาดใหญ่เป๋นต้า เอาธนูกล้ายิงไปเสนาในยายหยาด กันเต้าราชไขปานเขาก็ปากั๋นบ่จ๊า ขี่จ๊างม้าเป๋นแถว ยืนเรียงแนวยายหยาด เสนาอาจขี่จ๊าง ขอเกี่ยวง้างสับหัว จ๊างเขากั๋วร้องแสน ม้าเต้นแล่น นั้นเนือง โยธาเรืองโห่ร้องสนั่นก้องปูนกลัว ควันไฟมัวมืดกุ้ม บดบังหุมหันโหหันใน เสียงปืนไฟมอกนาด ดังบ่ขาดตังตัง ก๋ำแปงปังสะต้าน ล้มเป๋นด้านถมถาม คนหลายหลามหนุ่มเฒ่าอันอยู่เฝ้าในเมืองต่างนั้นเนืองสะดุ้ง สติฟุ้งเววา คนนานาน้อยใหญ่ แตกตื่นไขว้สะสน โกลาหลเกิกก้อง ไขว้จู้ฮ้องปาราณสี พ่องก็แล่นหนีแก๊นกั้ง พ่องก็หน้าตั้งเป๋นสาย เครื่องครัวหลายละไว้ พ่องก็ร้องไห้หุยหา ยังบุตราลูกเต้า พ่องก็โศกเศร้ากังวล เถิงผัวต๋นร่วมข้างอันไปห่างแดนไก๋ พ่องก็หนาวในเมื่อยไข้ ลุกขึ้นได้ตันต๋า คนมันกั้งต๋ายเนาะ เป๋นป่วยไข้ติดเตียงอยู่แต๊ ลุกขึ้นได้ตันต๋าว่ะ พ่องก็อุ้มหมา เจียฮ้อย กึ๊ดว่าเป๋นลูกน้อยลอมแปง หั้น เปียเอาหมามาอุ้ม นึกว่าเป๋นลูกของตั๋วเก่าอะ มันกั้งเนาะ พ่องใจ๋แข็งอวดกล้า เปียได้พร้าและขวาน จ๋างนงานกล่าวอู้ ว่ากูจักสู้แตงฟัน ตี้แต๊มันนั้น ขาดใจ๋มันขยาดเก๋งกลัว พ่องก็เมามัวเซาะไซ้ ยังเครื่องใจ๊หลายหลาก ได้ขันหมากปูยา โอ้ อันนี้ลืมบ่ได้ คนสมัยก่อนเนาะ ถ้าลืมขันหมากไปแล้วเนาะ โอ้ บ่ม่วนละ พ่องก็วัตถาผ้าเสื้อบ่ติดเนื้อตั๋วต๋น นั่น คนเฮามันก้างต๋ายมันเป๋นอย่างอี้เนาะ โกลาหลอันใหญ่เกิดขึ้นไขว้ปาราณสี หน่อมุนีน้อยนาฏอยู่ผาสาทหอคำ ได้ยินเสียงตำมาตะตม ดังฟ้าลมลงมา ก็สัญญาฮู้ได้ว่าต๊าวบาปใบ้ผีพราย นำโยธาหลายอาจกล้ามาต่อต้า เต เตจิง มอกนาฏยิงเข้าใส่ยังเวียงใหญ่หอใจ๋ คนไปไหนใหญ่น้อย ให้สะซ้อยหากั๋น เสียงเนืองนันสะซ้าว พับไขว้ดาวปุรี หน่อมุนีก็บ่จ๊า หื้ออามาตย์กล้าตางต๋น ป่าวรีบปนมวลหมู่ สังรอมอยู่บัดเดี่ยว แล้วหื้อรีบเร็วบอกเล่ายังปี้เจ้าสุวรรณรังคำ เสนานำบ่จ๊า กั๋นเจ้าฟ้าไขปานก็ปากั๋นป่าวร้องไปทั่วห้องปุรี ขี่ม้าดีตั๋วอาจไปโอกาสไขกำบอกสุวรรณรังคำปี้เจ้า อันเป๋นเก๊าเมืองสาวัตถี จากกำดีเมี้ยนแล้ว ก็คลาดแคล้วคืนสู่ ยังตี้อยู่ปาราณสีก็มีหั้นแลนา ตี้นั้นเจ้าสุวรรณรังคำกั๋นฮู้กำบอกกล่าว ก็ฟั่งฟ้าวผันผาย ปาโยธาหลายบ่โหดนับอั้นโกฏจ๊างม้า เฉพาะนามาสู่ ยังตี้อยู่ปาราณสี จ้วยบุญมีน้องเจ้าก็มีหั้นแลนา ส่วนอันว่าโยธาหนุ่มเฒ่าแห่งเจ้าหน่อ เนาตะลงธรรมมาได้ยินกำปกเป่า สัญญากล่าวไขจ๋า ก็รีบมาบ่จ๊า พร้อมอยู่ท่าหลายลำ เต๋มสนามยัดถี่ บ่มีตี้ตางเตียว ตุงแดงเขียว ยายหยาดลมปัดวาดกวัดไกว เสียงก๋องใจ๋มีก้องสนั่นฮ้องปุรี หน่อมุนีน้อยนาฏก็โอกาสปันหมาย หื้อโยธาหลายมวลหมู่ได้พร่ำฮู้ขีญา ว่าบัดนี้นา ศึกกล้ามาต่อต้าผจุญ ยกอริพลน้อยใหญ่ ยิงปืนใส่ตังตัง มีเสียงดังขนาด อย่าได้ขาดกั๋วต๋าย จุ่งยังย้ายผาบสู้กับมวลหมู่ศัตรู๋ อันมาจู๊ต่อหน้า อย่าได้จ๊าสับปัน กั๋นไขปันนากล่าวแล้ว เจ้าหน่อแก้วพุทธา ก็นำเอาเสนามวลหมู่เข้าไปสู่สนาม เปื้อจักจามรบผาบ กับต๊าวราชแดนไก๋ก็มีหั้นแลนา นี่ตี้ตางขีญา วรรณาวิเศษจ๋าฮ้องเหตุ จุมปูราชพญาแมวขนคำ ผูกถ้วน 15 ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแลนา นา จบแล้ว อ้าว จบแล้ว ก็ตั้งใจ๋ฮับปอนเนี่ย ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอิโตทินนังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิจฉตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง จบแล้วบ่ วันพัดหน้าก้อยฮับฟังผูกตี้ 16 มันย้ำแหมสองผูกเนาะ จบอะ ญาติโยมคนไหนเน่อ จะเอาน้ำมาบริจาค เนื่องในงาน เนื่องในงานสวดมนต์ถวายพระพรชัยแด่พระเจ้าอยู่หัว วชิรเกล้าเจ้าอยู่หัว รัชกาลตี้ 10 เนาะ ในวันตี้ 28 ธันวาคมนี้ ตี้วัดห้างต่ำ ก็บริจาคมาได้เน่อ เฮาใจ๊น้ำขวดต่ำ ขวดน้อยน่ะ ขวดแก้วเดียวน่ะ มันง่ายดี ถ้าเอาน้ำขวดยาวขวดนั้นมันนานเสี้ยง กิ๋นบ่เสี้ยง มันก็เป๋นขี้ซากเนาะ ถ้าเป๋นน้ำขวดต่ำขวดน้อยนั่น ขวดแก้วเดียวนั่นมันง่าย ก็แจ้งความประสงค์มา หรือจะซื้อมาถวายมาบริจาคก็ได้เนาะ ตานน้ำเป๋นเศรษฐี ตานบุหรี่เป๋นคุณนาย บุหรี่ใผบ่กิ๋นสักเตื้อบ่าเดี่ยว เอา ต่อไปก็จะเปิดโอกาสหื้อญาติโยมตังหลายได้แจ้งผลก๋านฮับฟังเข้ามา ใผตี้ยังบ่หลับเตื้อ หรือว่านอนอยู่บ่หลับ เอาอันโทรศัพท์ไว้ตวย โทรมาได้เลย ใผจะเป๋นสายแรก ต๋อนนี้ก็เปิดโอกาสหื้อญาติโยมละ แจ้งผลก๋านฮับฟังมาว่า อยู่ตี้ไหนตางใด ใก้ๆ ลำปูน ลำปาง เจียงใหม่ แม่สาย พะเยา แป้ น่าน เมืองเป้า เมืองฝาง แม่อาย แม่ปาย นี่เนาะ นี่สายแรกมาแล้วหั้น สายแรกมาแล้ว อ้าว เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ แม่เรือนแสนต๋อกั๋นนี่ ได้ยินก่อ ฮะ ได้ยินก่อ ได้ยินก่อ ได้ยิน อันนี้แม่เรือนแสนต๋อวังเหนือนะ แม่เรือนแสนต๋อ วังเหนือลำปาง เจ้า แม่เรือนแสนต๋อวังเหนือลำปาง ฟังชัดเจนก่อ เจ้า ชัดเจนดีเจ้า ดี ฟัง 107 เจ้า ฮะ ฟัง 107 สถานี 107 เจ้า หยังก่อ สถานี 107 อ๋อ ฟังสถานี 107 อี้ เจ้า สถานีใผ คุณดารุณี 94 บ่ออกเลย ของใผอะ 94 บ่ออกเลย ก็ของใผบ่ฮู้ 107 นะ อาจ๋ารย์น่ะ แต่อันแม่ เจ้า แม่ไหลไปเด้อเนาะแม่เนาะ เจ้า ไหลไปฟังตางใดก็ฟังตางหั้น 94 มันบ่มีเจ้า แล้วก็แม่ไหลไปตี้ 107 เจ้า อ๋อ ตี้ 107 เปิ้นออกได้ น่ะ แม่ เจ้า บางทีมันก็อันขัดข้องตางสถานีเปิ้นเนาะ เจ้า อันนี้ เจ้า แล้วแต่เปิ้นจะเกาะสัญญาณไปเนาะ เจ้า แม่ให้ก๋ำลังใจ๋พระครูเน่อ เจริญปอนเน่อแม่เน่อ แม่เรือนแสนต๋อ อยู่ดีมีสุข เจ้า สาธุเจ้า สาธุ สาธุ เจ้า อ้าว สายตี้หนึ่งมาแล้วเนาะ เอา ต่อไปสายตี้สองมีก่อจ๊ะ สายตี้สองมาแล้ว เจริญปอน จริญปอน ฮะ ดังก่อ ได้ยินก่อ 104 อันวัดใส่ดีจ้ะ ดังจะดีแล้ว เออ แม่ฟังสถานีไหน ฝายหิน ฝายหิน ฝายหินเจียงใหม่นี่ก่ะ 104 ฝายหินเจียงใหม่เนาะ ชัดเจนดีก่อ ฮะ ชัดเจนจะดีอะ กับยายพรนั่นแหละ เออ ยายพรกะตี้โทรมานี่ เจ้า ยายพรร่องบัวแดงไง อ๋อ ยายพรบ้านร่องวัวแดง นี่เนาะ แปงเจียงใหม่ อำเภอสันกำแปงเนาะแม่เนาะ เจ้า บ้านร่องวัวแดง อำเภอสันกำแปง จังหวัดเชียงใหม่ เจ้า เจ้า ฟังตึง เออ ฟังตี้สถานีวิทยุฝายหินเนาะ เจ้า เออ ขอบใจ๋อนุโมทนาขอบพระคุณเจ้าของสถานีเนาะ วัดฝายหิน เปิ้นได้ถ่ายทอดสัญญาณหื้อโยมได้ฟังกั๋นเนาะ เจ้า เจ้า ขอบใจ๋อนุโมทนาเน่อแม่เน่อ อยู่ดีมีสุข อย่าได้เจ็บได้ไข้ อย่าได้ อันนี้ก็ไปเถิง ฮะ ลุงตวยเน่อ ฮะ เนาะ ไปกลับไปเถิงตุ๊ลุงตวย เออ เออ มีสุขเหมือนกั๋นนะจ๊ะ เออ เออ อนุโมทนาสาธุแม่ เจ้า เอาสายต่อไปเนาะ เอาแบ่งกั๋น เจ้า เอาแม่ปิดก่อนเน่อ เดี๋ยวสายคนอื่นเข้ามา เออ มาแล้ว มาแล้ว อ้าว เจริญปอน ครับ ไหว้สาครับต้าน เออ ป้ออ้ายดอนจันทร์ ป้อบุญธรรม ป้อบุญธรรม เออ ป้อบุญธรรม มันคือแบบป้ออ้ายเสียงบ่ค่อยเหมือนกั๋น ป้อบุญธรรม ไหว้เนี่ย รัตนา เออ เออ นี่บ้านโป่งหนอง ครับผม ขอแจ้งเรื่องเกือปู้เกือแม่นั้นกำเน่อ เออ ว่าจะใด เกือปู้นั่นน่ะ เม็ดจะใหญ่จะน้อย มันตึงยาวเหลือเปิ้นเฮ้ย เออ เม็ดยาวอี้ ถ้าเกือแม่นี่มันจะเม็ดปุ้ม เม็ดใหญ่ ใหญ่น้อยมันก็ตึงปุ้มเหมือนกั๋นน่ะ ถ้าตั๋วยาวๆ น่ะ มันเกือปู้เนี่ย น่ะก็เอาว่ามันไปปู้ไปแม่กั๋นตี้ไหนเนาะ อันนี้ผมบ่ได้ตี้กั๋น ปุ้นน่ะ คนเก่าเดิมรุ่นป้อปุ้นน่ะครับ เออ หมายความว่าอันเม็ดน้อยๆ ยาวๆ คือเกือแม่ เออ ตี้ยาวเหลือเปิ้นนะครับ เกือปู้ ตี้ยาวเหลือเปิ้น เป๋นเกือแม่กะ ครับ ตี้สั้นนี่เกือแม่ ฮะ อันใดแม่ปู้ ตี้สั้นแม่ ตั๋วยาวปู้ ตั๋วปุ้มตั๋วมนนั่นใหญ่น้อย ตั๋วแม่ ครับ เออ ตั๋ว มนว่ะ มนข้างยาวอีกเถอะ เออ อันตั๋วยาวเป๋นตั๋วปู้อะ ครับ ครับ เออ ก็นี่จ๋ำไว้ ครับ เสียเตื้อมันเข้ายาเนาะ เข้าเกือปู้ แม่นเหรอ เออ เฮาจะไปเอาเกืออย่างใดนั่น เกือปู้เกือแม่เนาะ เฮาสมูจัก ครับ ขอบใจ๋อนุโมทนา ขอบคุณป้อบุญธรรม ครับผม ได้แจ้ง ไหว้สาครับ ได้แจ้งข่าวเกี่ยวกับเรื่องเกือปู้เกือแม่ อันนี้จ๋ำไว้เน่อ ถ้าเกือปู้เม็ดยาวน้อย เกือแม่มดปุ้มมน มาอีกสายนึ่ง อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่งละปูนนะเจ้า บ้านโฮ่งละปูน อยู่แม่สายทองเจ้า ยังฟังตุ๊ลุงอยู่เจ้า แม่สายทองเนาะ เจ้า ชัดเจนดีก่อ ชัดเจนดี 98.75 เจ้า วัดห้วยจ๋อมสัก อ๋อ 98.75 วัดห้วยจ๋อมสัก วัดห้วยจ๋อมสักเจ้า ตอง ตองก็ว่าจ๋อม เจ้า ฮะ จ๋อมตอง จังหวัดเจียงใหม่ ว่า เจ้า ห้วยตองสักก็ว่าห้วยจ๋อม วัดห้วยตองสักอะ ตองสัก ตอง อ๋อ ตองตี้เฮาห่อของนี่นะ เจ้า ห้วยตองสัก อ๋อ ตองนี่นะ เออ เฮานึกว่า เจ้า จ๋อมสักอี้หว่า ห้วยตองสักนะ ห้วยตองสัก ตอง ตอง ตองห่อ เปิ้นว่าเนี่ย เออ อ้าว ขอบใจ๋ อนุโมทนา เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ เออ ฟังธรรมกับตุ๊ลุงบ่าเครียดดีนะ แต่ ต๋าเป่งลึงเลย ต๋าเป่งลึงได้ เออ เจ้า ดีละ ดีละ คือความสุข เป๋นก๋ำลังใจ๋ตุ๊ลุงตวยเน่อ สาธุ สาธุเจ้า ขอให้สาธุเจ้า อนุโมทนา เจ้า อ้าว สายต่อไป สายต่อไป มีก็จะมาเข้ามา ตี้ไก๋ๆ ปู๊นน่ะ มีก่อ นี่ก่ะเนาะ หรือว่าตี้ใก้ๆ นี่ ตี้ไหนก็ได้ ได้ยินได้ฟังนี่ ถ้าได้ยินได้ฟังนี่ก็มาเลย เข้ามา เจริญปอน ไหว้สาหลวงป้อเจ้า เออ เจริญปอน อันนี้ ได้ยินชัดเจนจะดีเน่อหลวงป้อเจ้า เออ ชัดเจนจะดีเนาะแม่เนาะ แต่ก๋ำลังใจ๋ซ่อนอำเภอเวียงปานเจ้า อ๋อ แม่สลาดเนาะ เจ้า ฟังเป๋นประจ๋ำเนาะแม่เนาะ ฟังกั๋นนัก ฟังกั๋นหลายอยู่กั๋นเนาะ เจ้า บางคนก็โทรตัน บางคนก็โทรบ่ตัน บางคนก็โทรแต๊ โทรว่าก็เมื่อใดก็บ่ติด เอ้ย บ่เป๋นหยัง ติดสองเตื้อสามเตื้อแล้วรถน่ะ ความพยายามอยู่ที่ไหน ความสำเร็จจะอยู่ที่นั่น เจ้า เนาะ คะแนนพยายามเนาะ วันนึ่งอะ มันจะติด ขอบใจ๋อนุโมทนาแม่ เจ้า สาธุ ยามหนาว เจ้า ยามหนาว มันหนาวแล้ว ฮักษาสุขภาพหื้อดี หนาวเนาะ หนาวลำเดียวนะ เออ หนาวแล้วเนาะ เจ้า อ้าว สาธุ สาธุ สาธุเจ้า อ้าว เอาสายต่อไป ตังแม่สายมีก่อ ตังน่าน ตังปง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้ใผจ๊า เสียงนี่ จ๋ำบ่ได้แล้วก้า เนี่ย แม่ ชัยปราการเจ้า เออ แม่ชัยปราการ แม่ทอน แม่ศรีทอนนี่กะ เจ้า เออ แม่ศรีทอน ชัยปราการ ฟังอยู่เน่อ ฮะ ฟังอยู่เจ้า อ๋อ ฟังอยู่ ฟังได้แต่ต้นกับตังป๋ายตังก๋าง ฟังตั้งแต่แรกแล้วเจ้า ไปตี้ไหนมาหมดอะ เจ้า ฟังตุ๊ลุงเตศน์ธรรมอยู่เหรอ เออ อันใด เจ้า ชัดเจนดีนะเจ้าตุ๊ลุง เออ พระบาทอุดม เออ ฟังจากวัดพระบาทอุดมเนาะ ใก้หั้นเนาะ เจ้า เออ ดีละ ดีละ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุข กิ๋นข้าว เจ้า ลำน้ำลง ไหว้สาเจ้า กิ๋นข้าวลำน้ำลง แม่ศรีทอน ชัยปราการเนาะ อ้าว สายต่อไป สายต่อมา อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สุแก้ว ศิลาพร เออ แม่สุแก้ว เตี้ย บ้านโฮ่ง ละปูนเน่อ ครับ โอ้ ได้ฟังธรรมกับตุ๊ลุง ได้ฟังนิทาน โอ้ ต้นมะกอก ต้นมะกอกกับต้นมะเดื่อ ใค่หัวใส่กั๋น เออ มันจะมี ชัดเจนดี ชัดเจนดีนะเจ้าตุ๊ลุง ชัดเจนดีเนาะ เออ คลื่น ดี 98.75 วัดห้วยตองสักนะเจ้าตุ๊ลุงเจ้า เออ สาธุ สาธุ อนุโมทามิ กราบไหว้สาเด้อตุ๊ลุงเด้อเจ้าเด้อ อยู่ดีมีสุข แม่สุแก้วเนาะ สาธุ สาธุเด้อเจ้า เอา สายต่อไปเนาะ 0819934074 เอ้ย บางคนก็เมมไว้มันหายไปเหียก็มีก้าเนาะ 081 นี่นะ 0819934074 เอ้ย ตุ๊ลุงวัดห้างต่ำ เอ้า เข้ามา มีแหมก่อ เมาะมัน หื้อมันต่อเนื่องไปก็ดี เฮาแบ่งกั๋นอู้ แบ่งกั๋นจ๋า แบ่งกั๋นว่า ส่วนมากก็มาเชียร์หมดเนาะ บ่มีกั๋นแนะนำติตอยหมายจ๊าพ่อง ไท้กั๋วตุ๊ลุงเกียด กั๋วตุ๊ลุงโขดก้า บ่โขด บ่เกียด ติเปื้อก่อ ยอเปื้อทำลาย เนี่ยเนาะ อ้าว ว่ายังไง าว เจริญปอน ไหว้สาเจ้าต้านพระครู แม่บัวลอย บ้านสุกก้อ ตำบลตะก้อ อำเภอแม่สวย จังหวัดเจียงฮายเจ้า อ๋อ บ้านสุกก้อ ตำบลตะก้อ อำเภอแม่สวยเนาะ เจ้า แม่หยังก่อ ฟังตุ๊ลุงตลอด แม่บัวลอยเจ้า อ๋อ แม่บัวลอย บ้านตะก้อ เจ้า อำเภอแม่สวยนี่บ่ได้ เจ้า บ่ไก๋ เจ้า กั๋น ฟังตุ๊ลุงตลอดเน่อ อ๋อ ฟังตั้งแต่ต้นแล้วกา เจ้า ฟังตั้งแต่ต้นจ๋นตอนได้ฟังธรรมตวย จ๋นธรรมจบ เอาปอนได้ละหมดละเจ้า โอ้ ดีละ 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 เออ เจ้า ฟังตลอดเน่อ ชัดเจนดี คลื่นดารุณีเจ้า อ๋อ คลื่นคุณโยมดารุณีเนาะ โอ้ ดังไปไก๋ เจ้า ไปได้เนาะ เจ้า ดังตลอดเจ้า เออ อายุวัณโณ หื้อก๋ำลังใจ๋เน่อ เจ้า สุขังพลัง อยู่ดีมีสุข ได้ก๋ำลังใจ๋ เจ้า อ้าว สายต่อไปอะนะ เฮายังเวลานี่แถม ได้แหมสักสองสายนะ สองสาย ประมาณนั้น สายตี้นึ่งมาแล้ว อ้าว เจริญปอน นมัสการครับ สวัสดีปี๋ใหม่ครับ อ๋อ ผมแฟนพันธุ์แท้ครับ จากไหน จากข้างวัดแม่ริมครับ เอาข้างวัดแม่ริม อำเภอแม่ริมก่ะ ครับ ใจ้แล้วครับ ถูกต้องครับเนาะ เออ อำเภอแม่ริม จังหวัด โอ้ เจียงใหม่ ม่วนดีครับ ฮะ ตุ๊ลุงนี่อู้ม่วนดีครับเนาะ เออ ม่วนอย่างใด โอ้ จะดี จะดีครับเนาะ ม่วนเด้ อู้ภาษาเมืองเนี่ยเนาะ ครับ เออ เนาะ นั่นก่ะ อู้ภาษาเมืองเฮาเนี่ยก่ะ เฮาเป๋นคนเมืองหรอกเนาะ เออ นั่นก่ะเนาะ ฮักษา ม่วนดีครับ ฮักษา ครับ เอกลักษณ์ไว้ โทรมาหื้อก๋ำลังใจ๋นะครับ โยมจื้อหยังก่อ บ่บอกเตี้ยได้ก่อครับ เออ ปิดก่อนครับ ได้ ครับ เนาะ เออ ได้ ได้ ไม่เป็นไร ครับ อ่ะ อนุโมทนา สาธุ ครับ นมัสการ อยู่ดี ครับ มีสุข นิยม อำเภอแม่ริม จังหวัดเจียงใหม่ มานี่อีกหนึ่งสาย เจริญปอน จากแม่สายเน่อ โอ้ อันนี้จากแม่สาย อำเภอแม่สาย จังหวัดเจียงฮายเนาะ แม่แก้ว แม่แก้ว บ้านหนองอ้อ โอ้ แม่แก้ว บ้านหนองอ้อ อำเภอแม่สาย เจ้า จังหวัดเชียงรายเนาะแม่เนาะ เจ้า ฟังชัดเจนดีก่อ ม่วน ดีเหรอ ธรรมะ ชัดเจนจะดีเจ้า อ๋อ ฟังขึ้นนั้น แล้วตรงนี้นะ ก็คุณนิ่งมาลงสันโก้งวิดีโออะ อ๋อ แต่สันโก้งวิดีโอ เออ ดีละ ดีละ เออ เจ้า ชัดเจนจะดีอะ ชัดเจนจะดีเนาะแม่เนาะ เจ้า ฟังธรรมก็ม่วนแป้น เออ ฟังธรรมนี่จบ จะเอาหยังมาเล่าหื้อมาม่วนๆ เนาะ ก่อนนั้นน่ะ มันธรรมบางเรื่องบางนี้เขาก็เตสน์ไปแล้วก็มีนะ เขามาเตสน์ซ้ำหื้อก็ได้ก็เป๋นอย่างนั้น เป๋นอย่างนั้น ฟังแล้วฟังแถม ได้แล้วได้แถมนะก่ะ เนาะ เหมือนกับเฮา ได้ยินกำเติ่นะ ฟังธรรมอันแมวขุนคำเนี่ย นี่ก็หมาขุนคำนะเนาะ อ๋อ แต่หมาขุนคำเนาะ เจ้า อันนี้แมว ครับ แมวขุนคำอะ หมาขุนคำนี่ได้ยินอยู่ มีอยู่อัน 17 ผูกแม่ ยังแหมสองผูก เออ เจ้าฟังผู้เตื้อ ฟังผู้ฟังอะ แต่ เจ้า อ่ะ ขอบใจ๋เน่อแม่เน่อ อายุวัณโณสุขังพลัง ต๋อนนี้หมดเวลาแล้วแม่เนาะ เฮาค่อยปะกั๋นเน่อ วันพัดหน้า เจ้า เจ้า ขอขอบใจ๋อนุโมทนาขอบพระคุณเจ้าของสถานี เจ้า ทุกๆ สถานี และญาติโยมทุกๆ คนตี้ได้โทรแจ้งผลลัพธ์ สาธุเจ้า สาธุ ฟังรายก๋านมา สาธุ ก็ขอหื้อทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุข บางกาย บางใจ๋ มีโชคลาภ วาสนา บารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ เจริญปอน ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669